গরু আমরা কুষ্টিয়া থাকি আনছি, আনছি প্রায় 45টার মতো। মোটামুটি এখনো বাজার বিকি লাগছে না, দাম এটা সীমিত আছে। আশা করি বিকবো, কাস্টমার আছইন, দুইটা এটা বিকের, আর বাজার আগামী লাগবে। শুক্র শনি 2 দিন বাজার অইবো। আছে, মোটামুটি আছে, কাস্টমার খারাপ নায়, তবে বিকের কম, মানষে দেখাশোনা করে। গরুও আছে, যথেষ্ট গরু আছে, নরমাল আছে, দাম বেশি না, দাম সীমিতর ভিতরে আছে। এখনো 600 টাকা কেজি হিসাবে গরু কিনতে হয়। পাথুরিয়া বাজার গেছিলাম, আমার বাড়ি শাল্লা। শাল্লা আমার গরুর দাম অইছে 2 লাখ 80। পাথুরিয়া বাজার আইছি 2 লাখ। তারপরে আমরা কাজির বাজার আইছি 2 মিলা, কোনো দর দরে দেওয়া না। কাস্টমার নাই। কাস্টমার নাই। বড় গরু আছে, বড় গরুর সাথে রাখতে পারে। আছে। মৌলভীবাজার তো আইছি ভাই, আবার গরু বেচা বিক্রি অইছে না। এখন ও গরু দেখা বেচা বিক্রি অইছে না, এটা ওলা রইছে, খালি দাম দরর। আল্লাহ আল্লাহ, দেখি, আশা করি সামনের দিয়া কিন্তু। তা আইরা যাইরা, তা তারা আউরি তা দাম কররা, এখনো কোনো নির্দিষ্ট দাম তারা চান না। আপনারা গরু কয়টা লই আইছে? আমরা গরু বর্তমানে 40টা আছে বাজারো, 10টা আমরা বাড়ির দিকে আছে। গরু আনি আগামী কাইল আরো 10টা, আইজ রাইতো আইব। দাম যে এটা তো তারা চাহিদা মতো দাম কর না, কেউ কর 50, কেউ কর 55, কেউ কর 60, ও লাখ। আপনারা কিরম চাহিদা? আমরা 70, 75, 80, 85, 85, এর ভিতরে আছে। কই থেকে আইছেন? সুনামগঞ্জ সদর, নারায়ণগঞ্জ। আজকে একটা সময় পড়ছি আমরা। কালকে সকালে নৌকাতে ছিলাম, আজকে এসে গেছি। আমরা তো এমনি দাম চাই 10-12 কইতাছি, কিন্তু ক্রেতার সাথে যখন কথাবার্তা হইব, কথাবার্তার মাধ্যমে ফয়সালা। আমরা বিক্রি করতে আইছি ঘরের গরু, নিজের ঘরের পালিত গরু আমরা নিয়ে আসছি, বিক্রি করে দিই 200 টাকা করে।